กราบทักทายสบายดี FC ของเจ บ่าวลาวทั้งสองฝั่งโขง มาพบมาพ้อกับข้อยอีกแล้วเนาะ ในคลิปนี้ท่านผู้ชม เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปินตัวน้อยเช่นเก่าเช่นเคย และมื้อนี้เนาะ เกี่ยวกับน้องอ๊ะอาย ตื่นเช้าขึ้นมาก็มีเรื่องราวที่น่ายินดี เรื่องราวที่เฮ็ดให้เฮาหัวเราะ และก็มีความสุข บ่คิดบ่ฝันว่าน้องอ๊ะอายจะมาถึงจุดนี้ และจะมี FC ที่คลั่งไคล้ฮักน้องถึงขนาดนี้เนาะ ก่อนจะไปลงลึกเว้าเรื่องนั้น ขอทักทายสบายดีสไตล์แบบเจบ่าวลาวสากล อากาศมื้อนี้อยู่ทางฝั่งไทย อยู่ทางฝั่งลาวเป็นจั่งใดเนาะ ผู้ใดเป็นคนไทยคนลาวพากันมาคอมเมนต์เบิ่งดูว่า อยู่แถวบ้านท่านอากาศเป็นแนวใด สำหรับหม่องที่ข้อยอยู่ พวกเจ้าสังเกตเห็น แสงแดดส่องเข้ามา ปัจจุบันนี้แสงแดดส่องแต่เช้าเลย มันหนาวเพียงแต่มื้อวานนี้ มื้อวานนี้อากาศเย็นเย็นหนาวหนาว แล้วก็คิดว่ามื้อนี้น่าจะอากาศยังจะเย็นจะหนาวอยู่ แต่ว่าสุดท้ายแล้วมันกะแดดออกแดดฮ้อน ก็ดีอกดีใจเด้เว้ยเนาะ ตกตอนแลงมื้อนี้ก็น่าจะไปทำมาหากินสะดวกสบาย จะไปลงน้ำลงในว่าซั่นเด้ หลายมื้อแล้วบ่ได้ไปหาปูหาปลา ท่านผู้ชม ก็คิดว่าเจบ่าวลาวก็จะจับแหจับมองลงหาปูหาปลา ตอนแลงของมื้อนี้แหละเนาะ ทักทายกันมื้อนี้ก็ด้วยความสดความชื่น เรื่องการค้นหาเนาะ คนที่ติดอยู่ซากตึกของแผ่นดินไหว ก็บ่ฮู้ว่าปัจจุบันนี้เขาเจ้ายังดำเนินการค้นหาอยู่บ่ อยู่ทางฝั่งประเทศไทย แต่ว่าทางประเทศพม่าก็คึกคื้นแหน่จักหน่อยหนึ่ง มีคนไปช่วยเหลือหลาย นานาชาติพากันให้ความสนใจ เพราะเป็นจุดศูนย์กลางและก็หนักหน่วงที่สุด ท่านผู้ชม เมื่อคืนนี้น้องอ๊ะอายก็ได้ไปแสดงตามปกติ แล้ว FC แฟนคลับก็จะเฮ็ดให้น้องอ๊ะอายบ่ผิดหวังเลย และน้องอ๊ะอายก็แสดงสปิริตของศิลปินโตดังโตเก่งประจำวงแสงวิหกเนาะ บ่ฮู้จักเมื่อย บ่ฮู้จักอิด บ่ฮู้จักเมื่อย บ่ว่าจะฮับแขกทางด้านหน้าเวที จะเทคแคร์แขกทางด้านหน้าเวทีเอาอยู่ แล้วลงจากหลังเวทีก็มีคนมาหุ้มมาล้อม โอ้ยเนาะ ข้อยอยากจะยกตัวอย่างจากคลิปนี้ท่านผู้ชม เป็นคลิปของวัยรุ่นสามคน น้องอ๊ะอายนี่ขณะนั้นนี่กำลังจะลงจากเวทีเป็นที่เรียบร้อยแล้ว แต่ว่ากลุ่มเหล่านี้น่ะ เขามาอัดท้าย มาอัดท้าย มานำกันสามคน น่าจะหญิงสองชายหนึ่ง โอ้ย ส่งเสียงดังมาแต่ไกลท่านผู้ชม ฮ้องวากวากวากมาเลย คือเขาบ่ได้เป็น FC ธรรมดานี่ตามที่ข้อยเบิ่งนะ คือเขาคลั่งไคล้ บางคนนี่ถึงขั้นจับกล้อง บางคนนี่แม่นไลฟ์สดมานำบ่ ว่าคือข้อยมาตามสัญญาแล้วเด้อ ข้อยมาหาน้องอ๊ะอายเป็นที่เรียบร้อยแล้ว เจอโตเป็นๆแล้ว อยู่ใกล้ๆกันเลย ฮ้องคือแสดงอาการแบบตื่นเต้นน่ะ ตกอกตกใจ ตื่นเต้น คือดีใจเกินแฮงท่านผู้ชม เห็นบ่ล่ะ คือมันเกินแฮงอีหลีที่เขาเจ้าแสดงความดีอกดีใจออกมาน่ะ จนเฮ็ดให้ทุกคนตกใจแล้วก็แตกตื่น บ่ว่าจะอยู่หลังเวที บ่ว่าจะอยู่หน้าเวทีท่านผู้ชม โอ้โห นี่คือครั้งแรก คือข้อยเห็นนี่เป็นครั้งแรก แต่พวกเจ้าเห็นนี่หลายครั้ง อาจจะหลายครั้ง แต่สำหรับข้อยเห็นครั้งแรก แล้วข้อยก็บ่ฮู้ว่ามันเคยมีแบบนี้มาก่อนบ่ ก่อนหน้านี้เนาะ คือเขาบ่เอิ้นว่าความฮักความแพงกัน อันนี้เขาเอิ้นว่าหลงใหลและก็คลั่งไคล้ท่านผู้ชมเนาะ ให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปว่ามันเป็นแนวใด อยากให้พวกเจ้าเห็นภาพบรรยากาศ ว่ามันฮ้อง มันแขก มันดีอกดีใจคือแนวใดนะท่านผู้ชม สำหรับข้อยแล้วมันแปลก คือฮ้องคล้ายๆ คือน้องอ๊ะอายเป็นดาราช่อง 3 ช่อง 7 คือน้องอ๊ะอายเป็นศิลปินดังเบอร์ต้นๆของประเทศไทย แล้วลงสนามบินมามีคนไปจับป้ายไฟแล้วฮ้องแขกใส่ อยากจับเนื้อต้องตัวหั้นนะ เป็นแบบนั้นเลยท่านผู้ชม โอ้ สำหรับน้องอ๊ะอายก็บ่ธรรมดาเนาะ ยิ้มแป้นเลย บ่ฮู้ว่าเป็นหมู่ของน้องอ๊ะอายบ่ หรือว่าเป็นผู้ใดท่านผู้ชม พอเบิ่งแล้วคืออายุน่าจะบ่ลื่นกันหลาย น่าจะรุ่นเอื้อยหน่อยหนึ่งบ่ หรือว่ารุ่นราวคราวเดียวกันท่านผู้ชม พวกเจ้าไปสังเกตเบิ่งเด้อ เดี๋ยวจะมาพ้อกัน เอฟซีตลอดกาล เฮ้ย เจ้าเห็นแล้วหรือยัง พวกเจ้าฮู้สึกคือข้อยบ่ มันสนุก มันสนานบ่ มันสนุก มันสนาน เห็นแล้วมันฮู้สึกว่ามันอิ่มอกอิ่มใจไหม มันผู้ใดว่าเห็นศิลปินที่พวกเฮาสนับสนุน เห็นศิลปินที่พวกเฮาฮัก แล้วมีคนมาฮักมาแพง มาแสดงออกในเชิงสร้างสรรค์แบบนี้ พวกเจ้าเป็นคือข้อยบ่ คือมันอิ่มอกอิ่มใจ มันอิ่มอกอิ่มใจนี่มันมีสองแบบ แบบหนึ่งคืออิ่มอกอิ่มใจแบบคืออยากหนีออกจากนี่ คือบ่มักแล้วน่ะ แต่อันนี้คืออิ่มอกอิ่มใจแบบเห็นแล้วคืออิ่มอกอิ่มใจ ดีอกดีใจ เหลือแฮงน่ะ เกินคาดเนาะท่านผู้ชมเนาะ บ่ฮู้ว่าเมื่อคืนนี่แสดงอยู่ไสเนาะ บุรีรัมย์หวา บ่แม่น ศรีสะเกษบ่ เออ คือเอฟซีอยู่นี่เฮ้ย ถ้าเขาบ่ติดตาม ถ้าเขาบ่ฮู้จัก เขาคงบ่หลงใหล และเขาบ่ฮักน้องอายขนาดนี้ และเขาคงบ่ฮู้ว่ามื้อนี้น้องอายมีการแสดงอยู่นี่ เพราะแต่ละมื้อมันย้ายไปแต่ละจังหวัด ย้ายไปแต่ละจังหวัด แล้วเขาฮู้ได้จั่งใด เพราะเขาได้ติดตามตัวน้องอาย โอ้ เพราะฉะนั้นข้อยอยากได้เอฟซีแบบนี้แหละของน้องอายน่ะ ถ้ามีเอฟซีแบบนี้จัก 100 คนนี่ ชีวิตของน้องอายมันจะมีสีสันหลายกว่านี้ อีกจักหน่อยหนึ่งจะมีคนมาจับป้ายไฟเชียร์อยู่หน้าเวทีเลยเด้ มีการจับป้ายฟงป้ายไฟ โอ้ย มีการจัดตั้งกลุ่มบ้านฮัก ติดตามไปคืออุ๋งอิ๋งเพชรบ้านแพงเด้ ปัจจุบันนี้อุ๋งอิ๋งเพชรบ้านแพงนี่มีกลุ่มบ้านฮักจัดตั้งขึ้นมาโดยเฉพาะ คือติดตามทุกงานทุกจังหวัด ติดตามไป ติดตามเพื่อหยัง เพื่อจะไปคุ้มกันอุ๋งอิ๋งอยู่ทางด้านหน้าเวที อยู่ทางด้านหน้าเวที เฮาเห็นยูทูบเบอร์น่ะ คิดว่าเป็นเอฟซีแฟนคลับธรรมดาวะ คิดว่ามีคนแต่มาซื้อบัตรจองตั๋วเข้าเบิ่ง บ่เด้ มีบรรดาเอฟซีพ่อฮักแม่ฮักที่เป็นยูทูบเบอร์ คอยไปคุ้มกัน หมอใดอีใดบักใดที่เข้าไปละล่วมล่วงเกิน ดึงอุ๋งอิ๋งเพชรบ้านแพง มันมีการดึงกันกระชากกันมีตลอดทุกครั้งทุกงาน เพราะฉะนั้นจึงมีกลุ่มเหล่านี้คอยป้องกันคุ้มกัน ถ้ามีผู้ใดคิดปองร้าย คือถูกล็อกคอส่งให้เจ้าหน้าที่ตำรวจ เป็นแบบนี้ได้ และต่อไปน้องอายยิ่งดัง ยิ่งใหญ่โตขึ้น ยิ่งดังขึ้น มันก็ต้องอาศัยต้องมีเอฟซีกลุ่มเหล่านี้แหละ ที่ไปปะปนกันอยู่เทิงเวที เพื่อจะไปคุ้มกันความปลอดภัยให้กับน้องเนาะท่านผู้ชมเนาะ อันนี้ก็คือเรื่องวุ่นๆ ของวัยรุ่นของเขาเนาะ วัยรุ่นมันก็จะแตกต่างจากผู้เฒ่าแน่ ผู้เฒ่าก็จะจับมือถือแขนกันธรรมดงธรรมดา แต่ว่าวัยรุ่นนี่มันจะแสดงออกในนี่แหละ เสียงมันจะโด่งจะดังแน่ อาจจะบ่เข้าหูทางผู้เฒ่าแน่ก็อดเอาเด้อท่านผู้ชมเนาะ เอาคลิปนี้ก็ฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไปเนาะ ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำตำหนิติเตือนก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี